วัสดีสู่คู่สู่คนเนาะค่ะเนาะ อันมาจากปั่นจักรยานเนาะค่ะพี่น้องมื้อนี้เนาะ อันสิมาปลูกต้นอิหยังก็ ต้นกระเทียมป่าไว้ให้พี่บุญมีเนาะค่ะเนาะ อันไปงัดมันมีแต่หินนะพี่น้อง งัดฮากมันก็อันนั้นหมด มันมีแต่ฮากแหม ฮากมันก็ขาดหมดเนาะ อันได้มาสองสามต้น แต่ว่าอันก็สิปลูกไว้ให้เพิ่นเนาะค่ะ เพราะว่าอันรับปากเพิ่นไว้ว่าอันสิปลูกไว้ให้เนาะค่ะเนาะ แต่อันบ่ฮู้อันสิได้กลับเมืองไทยยามใดเนาะค่ะเนาะ แต่ก็เอามาปลูกไว้ก่อนเนาะค่ะ แต่อันบ่ฮู้คือกันว่าเขาให้เอาไปเมืองไทยได้บ่ ต้องเบิ่งอีกเทื่อ แล้วพอดีผักเสี้ยนมันงามพี่น้อง อันก็เลยเก็บผักเสี้ยนมานำ มื้อนี้สิมาคั่นไว้อีกเทื่อนึงเนาะค่ะ เนี่ยมันหลายแฮงแล้ว อันก็เก็บมาบ่ได้หลายดอก เก็บมาส่ำ เดี๋ยวอันก่อนอื่นเลย เบิ่งพี่น้อง ผักเสี้ยน ผักเสี้ยน ผักเสี้ยนเนาะ หลายคัก ผักเสี้ยนงามแฮงพี่น้อง เก็บมาคั่นส้มไว้อีกก่อนเนาะค่ะเนาะ งาม อันสิให้เบิ่งเด้อ กระเทียมที่อันไปงัดให้พี่บุญมีเด้อ ได้ตัวที่มีฮากจากต้น ที่มันเป็นหินเนาะค่ะ มันเป็นโขดหิน มันก็เลยงัดยากเนาะค่ะพี่น้อง นี่ มันบ่มีหัวเนาะค่ะพี่น้อง มันสิมีแต่ฮากส่ำนี่แหม อันสิว่า นี่แหละ นี่ นี่เท่าที่อันงัดได้เนาะ นี่ อันสิลองมาปลูกเบิ่งว่ามันสิเกิดบ่เนาะ เดี๋ยว มันมีแต่ฮาก แต่มันบ่มีหัวเนาะค่ะพี่น้องเนาะ นี่ ต้นกระเทียม กระเทียมป่าเนาะ พอดีพี่เพิ่นอยากได้ อันก็เลยสิ นี่ อันไปงัดนี่ นี่มันขาดหมด ขาดหมดบ่ยังเนาะค่ะ อันได้มาจากต้นเอง อันสิมาปลูกไว้เพิ่นนี่ นี่อีกต้นหนึ่ง นี่มันมีแต่ฮากจังซี่เด้พี่น้อง มันบ่ได้มีหัวเนาะ อันบ่ฮู้คือกันว่ามันมีบ่ แต่ว่าอันที่อันไปงัดได้แบบนี้ เดี๋ยวอันสิปลูกใส่กระถางไว้ให้เพิ่นเนาะ อันบ่ฮู้ว่ามันสิเกิดบ่ ลองเบิ่งเนาะค่ะเนาะ เพราะว่าเอื้อยลาวอยากได้เนาะค่ะเนาะ ลองเบิ่งเนาะค่ะ นี่ ได้ส่ำนี่เด้อ พี่บุญมี เดี๋ยวอันสิลองปลูกไว้ให้เด้อ ที่เหลือมันขาดหมดแหม มันเป็นโขดหินเนาะ มันเป็นหม่องโขดหิน หินมันหลายเนาะ หม่องมันเกิดน่ะ ที่อันไปงัด คันเฮาไปตัดเอาแต่ใบมันน่ะ ได้อยู่ มันเอาง่ายอยู่ แต่อันนี้คันเฮาสิเอาฮาก มันอันงัดยากเนาะค่ะ เดี๋ยวอันสิปลูกไว้ให้เด้อ อันนี้อันก็สิเอา ตัวนี้ฮากมันบ่มีอัน มันหลายอยู่ดอกเด้อ อันบ่อยากไปเก็บมา อันขี้คร้านคั่น คั่นส้มไว้กินก็แซ่บอยู่ อันขี้คร้านคั่นเนาะค่ะ กลับมาแต่อิตาลี กลับมาแต่อิตาลี ก็ฟ้าวไปหาแล่น ไปอันนั้นงัดกระเทียมป่ามาไว้เพิ่นเนาะ มาปลูกไว้เพิ่นกัน เบิ่งแต่ผักเสี้ยนพี่น้อง งามงาม เดี๋ยวอันสิเอา เดี๋ยวอันสิดองไว้เนาะ อันสิเอาไปดองไว้ รอบนี้สิดองแบบดีๆเลยเนาะค่ะเนาะ ดองดีๆเลย อันก็ดอง อันดองบ่เป็นดอก อันดองบ่เป็น อันก็เบิ่งในยูทูบคือกัน อันดองตามภาษาอันเนาะ นี่ เดี๋ยวสิเอาไปดอง ตัวนี้เอาไว้ถ้าไปเฮ็ดกับข้าวก็ได้ มันมีหลายอยู่แต่อันขี้คร้านเก็บมาเนาะ เพราะว่ากินหลายละมันเบื่อเนาะ พาพี่น้องเนาะ กินหลายก็เบื่อ ตัวนี้อันสิปลูกไว้ให้พี่บุญมีเนาะ พี่บุญมีคุชิตะ นี่ ลองเบิ่ง ลองปลูกไว้เบิ่ง บ่ฮู้ว่ามันสิเกิดบ่เด้อค่ะ พี่บุญมี ลองเบิ่ง เดี๋ยวอันสิปลูก นี่โตที่อันไปงัด แนวอันไปงัดนี่แม่นี่ ไปปั่นจักรยานลงมา อันเลยไป อันเตรียมของไปเรียบร้อยแล้ว ไปแวะงัดให้ ปลูกใส่ นี่แหละ ลองสามต้นเลย เกิดบ่เกิดก็ค่อยว่ากันเนาะ เดี๋ยวปลูกไว้ แล้วอันสิหาเบิ่งมันสิเกิดบ่ เกิดบ่เกิดก็ค่อยว่ากันเด้อค่ะ เดี๋ยวอันสิมาอัปเดตเรื่อยๆ ว่ามันเกิดบ่เนาะ อันบ่ฮู้คือกัน สิเอาน้ำหดไว้ ถ้าเบิ่งว่ามันสิเกิดบ่ แต่ว่าคันฮากมันติด อันว่า ถ้าฮากมันติดก็มันอาจจะเกิดอยู่ แต่ว่ามันบ่มีหัวแหม อันบ่ฮู้ว่ามันมีหัวบ่ เพราะว่ามัน ที่อันไปคนมา มันมีแต่ฮากเนาะ มีแต่ฮากมัน มันอาจจะบ่มีหัวก็ได้มั้ง อันเกินกระเทียมป่า หดน้ำก่อนนิดหน่อย อ้าย โทรศัพท์อันล้มพี่น้องมื้อนึงหั่น ไปเดี๋ยวอันสิไปคั่นนั่น คั่นส้มผักเสี้ยน คั่นส้มผักไว้ก่อนเนาะ รอบนี้สิคั่นดีๆ เลยเนาะค่ะเนาะ เอาแค่นี้ละค่ะ เดี๋ยวจั่งค่อยมาอัปเดตกันเนาะว่ามันเกิดบ่ กระเทียมป่าที่มาปลูกไว้ให้เอื้อยเพิ่นเนาะ พ้อกัน พ้อกันค่ะ บ๊ายบาย รักษาสุขภาพค่ะ